자, 엘리마스에 도착했습니다. 아이고, 장미가 아주 예쁘게 컸네요. 아유, 장미가 아주 예쁘게 컸어요. 자, 이제 뭐 비가 안 와가지고 모터로 물을 뽑아가지고 물 주느라고 난리네요. 네. 2주 전에 와서 여기 이제 매실을 땄는데, 아유, 그새 많이 컸네. 아유, 이렇게 컸어요, 매실이. 아유, 많이 컸다. 에, 이제 따뜻하겠어요. 아유, 많이 컸다. 자, 이제 전에 가시나무를 다 죽였는데, 아직 가시가 이제 잘 정리가 됐네. 이제 이거를 약을 쳐서 좀 더 제거를 해야 될 것 같아요. 여기다 호박을 심었는데 어떻게 됐나? 내일 아침 보겠습니다. 아이고, 여기 논은 다 물을 냈네요. 시골에 오면 할 일이 뭐, 천지에 풀이 벌써 이렇게 자라가지고, 비가 안 왔는데도 풀이 이렇게 자랐네. 네, 또 풀도 좀 기다려줘야 되고. 네. 이렇게. 아주. 네. 자, 진짜 이렇게 잘 자라요, 새끼들이. 이제 담쟁이 너클들이도 나오기 시작하네. 자, 그래서 아까 나무들이 아주 뭐 이렇게 튼튼하게 잘 자라네. 그래서 이쪽으로 해서, 네. 아유, 이 큰 기둥을 베어놨는데도 이렇게 잘 자라네. 네. 그 다음에 우리 터가 이제 고라니가 못 들어오게 망을 쳤더니 아주 뭐 잘 됐네요. 이 망 안에 이제 참외도 심고, 어휴, 이제 감자가 막 자라고 상추가 엄청나게 자랐네. 상추가 저기 토마토, 가지, 옥수수까지. 네, 상추 좀 따다가 고기 좀 싸먹어야 되겠어. 야, 이게 진짜 그새 풀이 얼마나 자랐는지 말도 못해요. 거기다 깨를 심었는데, 깨가 어떻게 된 건가? 깨를 심었는데 깨가 안 보이네? 그럼? 이건 다 뜯어먹었나? 아, 어린 깨는 뜯어먹는구나. 여기다 어린 깨를 심었더니, 어린 깨는, 어린 깨는 뜯어먹나? 고라니가 깨를 싫어한다. 지금 바깥에다 어린 깨를 심었더니, 아이고, 깨가 없네다. 저거 뭐지? 아, 그것도. 이거는 이 감나무. 여기는 레시 지난번에 딴 거. 아유, 소나무들이 뭐, 이렇게 쭉쭉 자라네, 소나무들이. 자, 그 다음에 저기 가면, 이제, 여기 살구 자두가 이 끝에 있는데, 구분이 잘 안 가네. 이걸 뚝방에다 심었어야 되는데, 아들이 안에다 심자 그래갖고 심었더니, 이게 살구 자두인지 잘 헷갈리네. 나머지 다 안 벗고선 뭐 이제 그냥 다 크게 자라면 하라는 거니까. 자, 지난번에 여기다 가시나무를 다 비워내고 했는데, 가시나무 뺀 냄새가 아주, 지난번에 와서 저걸 비워내느라고 얼마나 고생했는지. 이게 오디나무인데 이걸 다 비워내가지고 뿌리만 남았어요. 그치만 이제 또 자랍니다. 자, 이쪽엔 지금
근데 아 이거 망벗고 소나무 아, 참 대단합니다. 대단해. 이 풀이 뭐 이거 잡시매트를 깔았는데도 말도 못하네. 이런 건 이제 주로 여기 보니 밤나무. 아, 이 밤나무 아주 많이 컸네. 제법 밤나무꽃 나네. 그 다음에 여기다가 호두나무 심었어. 호두 다섯 개 호두를 이렇게 심고, 이거는 이제 전에 왕벚꽃 심었던 거고, 이런 건 다 이제 팔아야죠. 그 다음에 이제 여기 네, 이건 수양버들. 네. 저기 소나무가 아주 잘 자라죠. 네. 네, 지난주에 상추를 다 따고 갔는데 또 이렇게 자랐네요. 야, 상추가 아주 아유 예쁘게 자랐다. 아이고야 5월만큼만 조금만 따고 아이고 맛있게 생겼다. 몇 개만 따면은 그냥 쌈 싸먹는 게 최고죠. 아유 맛있겠네. 이게 상추가 노지에서 자란 게 고소해요. 햇볕에만 자란 게. 아유 너무 맛있겠네. 이야 비가 왔으면 훨씬 더 많이 났을 텐데. 아유. 이게 행복입니다. 행복. 이게 이거를 따서 이렇게 먹는 행복. 아이고 이거를 얼마나 이게 행복. 호사야 호사. 밭에서 내가 길러서 이게 따먹는 맛. 이야 이건 말도 못해요. 아이고 이거 정말, 네, 이거면 뭐, 정이 시급 먹겠어요. 아이고, 정말. 이거 봐, 이거. 아이고. 자, 정은님한테 보리수 나무를 하나 얻어 왔는데요. 오늘 여기 잘 햇볕을 앉아서 심어가지고, 이 보리수가 잘 자라도록, 이렇게. 보리수가 잘 자랄 수 있도록 이게
열심히 볼게요. 이게 아, 이게 이 보리수나무예요. 물을 좀 주고 여기다가 표시를 이렇게 해놔야죠. 심었다는 표시를 넣고 그 다음에 여기다 또 물을 또 받을 수 있는 것까지 해놔야죠. 물어가지고 이게 산사로로 보리수 이제 들어가서 많이 따먹게 이거 너무 보리수 나무를 심었습니다.